김치찌개하고 제육볶음? 아니, 내가, 예, 좀 올리려고. 다른 낚시터도 올려놨는데. 엄청 잘. 몇 시부터 잡으신 거예요? 예? 8시? 얼마 안 됐는데? 와. 이거 몇칸 대로 잘 나와요? 가면 되겠다. 오늘 다약수? 아니, 안 쓰죠. 어? 이런 뜻밥이에요. 무슨 떡밥인데 나가 쓰는 거나? 아니, 이상한데? 듣고, 그래? 하나만 쓰는 거야? 이게 세 번 하고, 인정마비 인정마비 줄까요? 빨리 좀. 여기서 많이 먹잖아. 그렇지? 짬뽕. 이거 완전 뭐. 아니, 뭐야. 이야.
자라, 가로 길이 되겠는데? 예? 30분 넘고 아니, 30 뭐예요, 지금. 가로 길이가 돼요. 딱 맞아요. 35분 요렇게 보니까, 네. 자라, 요 가로 길이에요. 근데 40개 안 되나? 뭐, 한 45년 되겠는데. 이 길이가, 내 한 뼘이 20이거든. 한 40 되겠다. 야, 도로코나 김치 하나 오세요. 도로코나 김치 하나 오세요. 대단한 진짜. 대부분 안 미치겠지. 이 배도 그렇고. 귀중하다. 힘이 넘치네. 그만하는 얘기야.